쭈. 이제 왔어? 할아버지 이제 왔어? 쟤들이 이제 앉으지? 앉아. 학교 갔다 왔나? 응? 이제 가만히 있어. 기다려. 엎드려면 모르죠? 네. 공부 안 해. 손. 엎드려. 그냥 응해요. 어머, 좋아하는 거예요. 아저씨 바쁘시대. 아까 저기 먹었잖아. 몰라. 감대. 왜 와? 아저씨 살까봐요. 자, 가만히 봐요. 네. 호야다. 호야도 진짜 귀여워. 호야. 찌리야, 아니야. 호야한테 왔어, 호야. 아, 왜 따라와서 짖는 거야? 호야도 많이 친해졌다. 오늘은 안 오셨나봐. 어디가? 그렇지. 어이구, 맛있어. 되게 귀여워. 어이구, 목소리. 젤리 앉아. 젤리도 옳지. 셋이 사이좋게. 옳지. 쭈. 쟤리가 살아있나봐. 그런 거 같기도 하고. 호야랑 곰이랑 있는 꼴을 못 봐. 와, 귀여워. 왜 안 간대? 호야 하나 붙어줄까? 아이고 귀여워. 귀여워, 너무 귀여워. 아유. 가자 이제. 다음에 봐. 호야 가.
고밀꽃 쳐다보는구나, 호야 가는 거. 한번 쳐다봐. 난 제리가 방해꾼이야. 방해쟁이야. 그치. 둘이만 이렇게 있겠다고 하고. 참네.